ปริศนาธรรม เคยได้ยินบ่ล่ะท่าน นิทานหาบช้างซาแมว เพิ่นได้เปรียบไว้แล้ว แมวกับช้างหาบซากัน บาปนั้นอยู่ข้างหน้า คือช้างงาโตบักใหญ่ บุญนี่เปรียบใส่ไว้ แมวน้อยอยู่หลัง แม่นไผน้อพาตั้ง เป็นหยังบ่ให้เกิง ลองคิดเบิ่งก็สิคือเพิ่นเว้า บาปนั้นโตท่อโพน ส่วนว่าบุญผัดมีน้อย คนบ่ค่อยหัวซา เฮ็ดบุญมายามใด ฆ่างัวควายกินพร้อม ซอมเบิ่งซุมกินเหล้าเมามึนยืนฮ้องโห่ นี่ล่ะโตบาปฮ้าย มันท่อช้างจั่งว่ามา ซอมเบิ่งติแม่ป้า หาแต่เรื่องทางสนุก สุขกับความเฮฮา ว่าจัดงานก็พอได้ รวมน้ำใจหลายท่าน กินและทานบ่ผิดดอก อยากสิบอกให้ฮู้ ทำบุญนั้นผ่านกมล บุญนี่เลยข้ามพ้น อกุศลกระทำบาป มีศรัทธายึดมั่น ศีลนั้นจะต้องมี สมาธิสงบพร้อม ปัญญารวมเป็นเอก บ่เฮ็ดยากดอกส่ำนี้ เงินนั้นบ่ใช้หลาย ประเพณีให้เฮาฮ้าย เกิดขึ้นมาใหม่ๆ เกิดมาหลายจนล้น หาบุญนั้นแทบบ่เห็น ปกปิดใจให้ซ่อนเร้น เลยได้บาปท่อช้างใหญ่ ส่วนว่าบุญเฮาสิได้ท่อแมวน้อย อีแม่เอ้ย เพิ่นว่าน้อ ทางปากเว้าประสงค์ว่าสิเอาบุญ ใจผัดยังพาโล หวนเฮหวนฮ้อง ใจบ่มีใสเหลื่อม วาจาผัดตั้งต่อ ซั่วใส่บุญผัดไปได้บาปฮ้าย กรรมซ้ำตึงเดิง